Deep in the shadows, I know it's hard to put one foot in front of the other. So far as the echo, where do we start? สวัสดีค่ะพี่น้อง มื้อนี้กำลังสิพากันเดินทางไปออฟฟิศนะพี่น้องเนาะ ไปทำความสะอาดออฟฟิศเพื่อต้อนรับลูกค้า VIP เพิ่นสิมาจากเยอรมนีว่าซั่นพี่น้อง เพิ่นให้ไปทำความสะอาด เช็ดหน้าต่าง เช็ดกระจก ทำความสะอาดใหญ่เลย ฝนก็ตกรินพี่น้องเอ้ย อากาศเป็นจั่งใดบ่รู้พี่น้อง มื้อหนึ่งร้อน มื้อหนึ่งหนาว หนาวคักหนาวแน่ เอ้ย อ้าว พี่น้อง ละเบิ่งแน่ มาพ้อดอกไม้สวยงามก็เลยถ่ายพี่น้องเบิ่งเนาะพี่น้อง เบิ่งลม ลมก็แฮง หนาวก็หนาวพี่น้อง อากาศเย็นอีกแล้ว ทุกปีเดือนเมษานี่มันต้นไม้เขียวเบิดแล้วเด้พี่น้อง อันนี้ยังบ่มีต้นไม้สิโป่งอยู่ แต่ว่าผักป่าเริ่มออกแล้วพี่น้อง อันผักบุ้งฝรั่งกำลังสิโผล่ตะเปาะตะแปะน้อยน้อยเกิน แม่ดาว่าสิไปเอามื้อนั้นก็เลยรอจักหน่อยก่อนพี่น้อง ให้เพิ่นใหญ่จักหน่อยก่อน ทำความสะอาดออฟฟิศก่อนเด้อจ้าพี่น้อง ฮอดแล้วพี่น้องจ้า ทำความสะอาดกันบัดนี้ หัวซักหัวขวมแหละพี่น้อง ล้างส้วมผู้เดียวงอกๆ คือเพิ่นว่าล่ะ พ่อกับลูกก็เฮ็ดอยู่ทางพุ้นพี่น้อง อีกห้องหนึ่ง มันมีสามห้องพี่น้อง ออฟฟิศเพิ่นน่ะ มีห้องประชุม แล้วก็ห้องทำงาน แล้วก็ห้องบอสใหญ่เพิ่นสิอยู่ห้องนี้แหละนี่ แม่ดานี่แล่นเฮ็ดงานหัวซักหัวขวมพี่น้องเอ้ย บ่ค่อยได้ว่างลงคลิปเลย อย่าลืมกันเด้อพี่น้องจ้า เป็นกำลังใจให้แม่ดาแน่เด้อจ้า พู้นพ่อกับลูกเพิ่นสอนกันทำความสะอาดเด้อพี่น้อง แต่ว่าเพิ่นฮู้ฮู้ดอกพี่น้อง เพิ่นซอยพ่อซอยแม่ดีดี ฮู้จักความเลี้ยงง่ายกินง่าย แล้วก็ไคแน่อยู่พี่น้อง บ่แม่นย่องดอก เพิ่นไคเติบอยู่ เพิ่นเนี่ย เรียนก็หัวดี อันเข้าใจไวๆ พ่อเพิ่นสอนอีหยังเพิ่นจำดีดี มีผัวให้มัก ให้อีหยังก็เพิ่นว่า มีผัวให้ซ่างย่อง มีน้องให้ซ่างออยเนาะพี่น้องเนาะ ออยเอา พอแล้ว Zo. อย่าช่วย อย่าช่วย โอ้ สะอาดมากๆ เลย เสร็จเรียบร้อยแล้วพี่น้อง บัดนี้ลูกชายน้อยก็หิวข้าวแล้ว แม่ก็บ่ปานใดดอก แต่ก็ต้องไปกินนำกันแหละพี่น้อง แม่ดาบ่กินหยังก็บ่แล้วดอก คันบ่ได้ไปกินเผ็ดๆ อยู่บ้านเจ้าของพู้นเนาะพี่น้องเนาะ ก็ไปนำกัน ก็ได้ไปกินนำกันแหละพี่น้อง ตอนนี้กำลังสิย่างไปร้านอาหารกันจ้า อากาศเย็นๆ พี่น้องเบิ่ง ฝนตก ของก็สิเซา เดี๋ยวก็ตก เดี๋ยวก็หยุด เปียกไปเบิด หนาวไปเบิดเอาโลด เอาออกได้ไหม เอาออกแล้วค่ะ เอาออกไม่ ออกแล้ว เอาไม่ปิดเข้าไม่มาเด้ Limetková limonáda. S těma, to je vlastně úplně pro pár. Jo, aha, ok. Že máme vlastně tu standardní V4. Tak jo, tak jednu limetkovou, jednu liči. Nepatřila. Ano. Tak, dvakrát smažené závětky. To, ale v tom je mega moc. No. Voda. A to necítím vůbec. Krev. Tohle to je důležitá součást. Je, promiň. เผ็ดมากเลยเหรอพ่อ ร้องไห้ไหม ยัง อย่าร้องไห้นะ กินพริกน้อยเดียวก็เผ็ดแล้วพี่น้อง ลูกชายเผ็ดไหม แต่ลูกชายไม่ได้กินพริกเนี่ยพ่อ กินสิ กินเลย กินเลยค่ะ เป็นไง เผ็ดไหม เผ็ดไหม เผ็ดไหมครับ ใส่นิดหน่อยไม่เผ็ด เมนูที่สองมาอีกแล้ว ข้าวผัดเนื้อ น่ากินมากๆ อุ้ย เป็นตาแซ่บ แล้วของไอ้ด้าหรือพ่อ ของไอ้ด้าเหรอ ของพ่อสั่งอะไร ก๋วยเตี๋ยว ก๋วยเตี๋ยวเป็ดเหรอ นัว นัว ก๋วยเตี๋ยวเนื้อ ของไอ้ด้าอะไรนี่ เขาเรียกอะไร ของไอ้ด้า เขาเรียกอะไรคะ บัคเก็ต บัคเก็ต มันเป็นเส้นเล็ก เส้นใหญ่ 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 ไอ้มะนาว โถ พากันกินอิ่มแล้วพี่น้อง บัดนี้ก็สิพากันย่างกลับไปหารถพี่น้อง รถก็จอดอยู่พู้นใกล้ๆ ออฟฟิศพู้นล่ะพี่น้อง บัดนี้หนาวหนาว น้องไอด้าก็ลืมฮอดเสื้อกันหนาวใหญ่ นุ่งแต่เสื้อตัวบางๆ ลงมาน่ะ เอาถิ่มไว้ในรถอะพี่น้องเอ้ย บัดนี้เทิงลมเทิงฝนตก บัดนี้มันก็หนาวตัวบัด เพิ่นล่ะพี่น้อง มื้อนี้พากันกินอิ่มเรียบร้อยแล้ว บัดนี้ก็สิกลับบ้าน ไปทำงานบ้านต่ออีกล่ะพี่น้องเอ้ย เห็นไหม เพราะอันนี้ก็ยากแต่นำหมาพี่น้องเอ้ย ฝรั่งก็ได้ โอ้ยเนาะ เบิ่งน้องไอด้ามันหนาวพี่น้อง กระโดดกระดองกระดอง มันหนาวแฮงเด้ เขาพากันใส่เสื้อกันหนาวเบิด เจ้าของใส่เสื้อแค่บางๆ เอง โดดจ้ำเลย จะได้ไม่หนาว ฮอดยามมื้อแลงมาก็ต้องเฮ็ดแนวกินอีกพี่น้องเอ้ย กินหลายมื้อโพดเนาะพี่น้องเนาะ กินหลายคาบโพด กินข้าวก็ได้เนี่ย เช้ากลางวันเย็นอีกแม่เนาะ โอ้ย หานำก็บ่ทันพี่น้องเอ้ย สามปาก พากันกินแซ่บกินนัวโพด มื้อนี้ก็เลยไปแวะตลาดก็ได้เนื้อพี่น้อง เพิ่นมักกินเนื้อ สเต็กเนื้อ พ่อกับลูกนะ ก็สิเฮ็ดให้เพิ่นคนละชิ้นนะพี่น้อง อาหารแลงก็สิเตรียมไว้ท่า ผู้ละชิ้นนี่ก็อิ่มก็เรียบร้อยแล้วพี่น้อง อาหารแลงเฮามื้อนี้ หอมหอมพี่น้อง เป็นตาแซ่บ เป็นตาแซ่บ เพิ่นสิบ่ค่อยมักสุกหลายเด้ เพิ่นสิกดเบิ่งตรงกลาง มันจะนุ่มๆ จักหน่อย เพิ่นก็สิพอ เพิ่นให้พอละ เนี่ย ส่ำนี้เพิ่นก็พอแล้วพี่น้อง เรียบร้อยแล้ว อาหารฝรั่ง นี่แหละพี่น้อง อาหารแลงพ่อกับลูก แม่ดาก็สิจัดจานไว้จั่งซี้ล่ะพี่น้อง เพิ่นสิกินกับน้ำจิ้มบ้านเพิ่น แล้วก็มะเขือเทศ แตงดอง สลัด แค่นี้ก็แล้วล่ะพี่น้อง ยามมื้อแลง เสร็จเรียบร้อย อาหารพ่อกับลูก บัดนี้ก็ยังแม่เด้อพี่น้องเอ้ย พุ้นน่ะ แม่ก็จัดแนวแซ่บคือกันพี่น้องมื้อนี้ ทำงานเมื่อยเมื่อยเนาะพี่น้อง ฮักตัวเองแน่ล่ะนะเนาะ ฮักเจ้าของแน่ เพิ่นว่าอย่าดูแลแต่ผู้อื่นหลายว่าซั่น ได้หนวดหมึกมาพี่น้อง เลยตำซั่ว กินกับผักกระเทียมป่ากับฟันสิงโต กับหมูชิ้นหนึ่งพี่น้อง มาเด้อจ้าพี่น้อง มาแซ่บๆ นำแม่ดาเด้อจ้า คลิปนี้แม่ดาขอจบไปแค่นี้ก่อนเนาะพี่น้องเนาะ ขอบคุณทุกๆ กำลังใจ ทุกๆ การติดตาม สนับสนุนช่องแม่ดาชาแนล ขอบคุณหลายๆ เด้อจ้า เจอกันใหม่คลิปหน้าเด้อจ้า บ๊ายบาย Deep in the shadows, I know it's hard to put one foot in front of the other. So far as the echo.